다이소 갈 거예요. 저는 다이소 가서 뭘 살 거거든요. 가볼게요. 비 오는 날 걸어서 가요. 짠! 이번에 새로 산 우산이에요. 가볼게요. 전 다이소 가는 길, 걸어서 가는 길 다 외웠기 때문에 그냥 걸어서 갈게요. 할머니 뭐 살 거예요? 할머니, 네. 살 게 너무 많아서 지금 모르겠어요. 적어갖고 가는데. 아, 그래요? 저는 학용품이랑 이런 거 엄청 많이 살 거거든요. 그러니까 이거 사지 마라, 저거 사지 마라 이러지 말고요. 저는 그냥 추천할 거예요. 다이소 가는 길은 이쪽으로도 가야 돼요. 여기는 이렇게 지나가야 되거든요. 여기가 할머니가 옛날에는 다이소 갈 때 이렇게 갔나 봐요. 제가 하는 길이랑은 다르긴 한데 할머니를 따라서 가볼게요. 다음 편에 이어집니다. 2편에서 이어질게요. 자, 이제 갈게요. 그럼 안녕. 2편에서 이어집니다.